వెల్కమ్ టు తిరుమల మొబైల్స్. సార్ నమస్తే సార్. నమస్తే అన్న. ఏం పేరు సార్ మీ పేరు? నా పేరు బాలేదన్న. ఎక్కడ నుండి వచ్చారు సార్ మీరు? నేను అల్వాల్ నుంచి వచ్చినా. అల్వాల్ నుండి. మా షాప్ మీకు ఎట్లా తెలుసు సార్? ఇన్స్టాలో చూసి ఆర్గిఫ్ లో వస్తున్నా చూసి వచ్చాను. ఓకే, ఏదైతే ఇన్స్టాగ్రామ్ లో చూసినా అదే నమ్మకం అయితే వచ్చిందా సార్? వచ్చిందన్న. ఓకే, ఇప్పుడు ఇది ఎన్ని మంత్స్ వచ్చింది సార్ మీకు? ఇది 9 months ఈఎంఐ వచ్చిందన్న, 0 డౌన్ పేమెంట్ వచ్చింది. ఓకే, హ్యాపీయా? హ్యాపీ. మీరు ఏదైతే ఇన్స్టాగ్రామ్ లో చూసినా అవే గిఫ్ట్ ఇస్తున్నా. ఒకటి గ్లాస్, ఓకే, పౌచ్, స్మార్ట్ వాచ్, నెక్ బ్యాండ్, వాల్ వాచ్, ఈ ల్యాప్టాప్ బ్యాగ్. ఇవేనా సార్ మీరు చూసింది? ఇవే. హ్యాపీయా? హ్యాపీ అన్న. మేము కూడా హ్యాపీ. అంటే మీ తరఫునకి వెళ్ళి ఒక 2 కస్టమర్ పంపించాలి సార్. తప్పకుండా సార్. ఓకే సార్, థ్యాంక్ యూ. తప్పకుండా.